హాయ్ ఫ్రెండ్స్, మీరు గనక ఒక 1.5 టన్ ఏసీ పర్చేస్ చేయాలి మీ ఇంట్లోకి, మీ బెడ్‌రూమ్‌లోకి లేదా ఒక చిన్నపాటి హాల్‌లోకి మీరు పర్చేస్ చేయాలనుకుంటే మాత్రం పర్ఫెక్ట్ స్పాట్‌లోకైతే వచ్చేసారు. ఈరోజు ఈ వీడియోలో మనం రీసెంట్‌గానే ఎల్జీ ఏసీని 1 ½ మంత్ అయితే అవుతుంది కదా! సో, ఎల్జీ ఏసీని ఇన్‌స్టాల్ చేసి అయితే యూజ్ చేస్తున్నాను. ఈ 1 మంత్ నా ఎక్స్‌పీరియన్స్ థరోగా చెక్ చేశాక నా రివ్యూ అనేది ఈ వీడియోలో మీకు షేర్ చేసుకుంటాను. దాన్ని బట్టి మీరు ఇది పర్చేస్ చేయొచ్చా? మనం ఆల్రెడీ పానాసోనిక్ కూడా చేసాం. సామ్‌సంగ్ అండర్ టెస్టింగ్‌లో ఉంది. డైకిన్ ఆల్రెడీ ఆర్డర్ చేసాం. సో దట్ మనకి మోస్ట్‌లీ అన్ని ఏసీస్ అయితే మనం కవర్ చేస్తున్నాం 2023ది. అవేవి మీరు మిస్ అవ్వకుండా ఉండాలంటే మాత్రం ఖచ్చితంగా మన ఛానెల్ సబ్స్క్రైబ్ చేసుకొని పక్కనున్న బెల్ ఐకాన్ ప్రెస్ చేయండి. అవి వచ్చినప్పుడు కూడా మీకు నోటిఫికేషన్ అయితే వస్తుంది. అండ్ వన్ మోర్ థింగ్ వచ్చేసి, నేను చెప్పే ఏసీస్ కనుక మీరు పర్చేస్ చేయాలనుకుంటే మాత్రం డిస్క్రిప్షన్‌లో లింక్ ప్రొవైడ్ చేస్తాను. ఏవైతే బెస్ట్ ఏసీస్ ఉన్నాయో టాప్ 5 అనేది వాటిని బట్టి మీరైతే పర్చేస్ చేయొచ్చు. సో ఫస్ట్‌లీ ఎల్జీ ఏసీ 2023 మోడల్. సో ఇందులో మనం వచ్చేసి మనం అన్బాక్సింగ్ చేసింది అండ్ మనం ఇన్‌స్టాల్ చేసిన మోడల్ వచ్చేసి ఎల్జీ 1.5 టన్ 4 స్టార్ మోడల్. ఎందుకు ఏంటనేది ఫర్దర్‌గా మాట్లాడుకుందాం. వై ఓన్లీ 4 స్టార్ అంటే మీకు అన్బాక్సింగ్ వీడియోలో క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేశాను. ఇన్ కేస్ మీరు చూడకపోతే మాత్రం ఇక్కడ కార్డ్స్‌లో వదిలేస్తాను. ఒకసారి ఈ వీడియో కంప్లీట్ అయినాక చూడండి. ఇన్ డెప్త్‌గా మీకు ఈచ్ అండ్ ఎవ్రీథింగ్ అక్కడ ఎక్స్‌ప్లెయిన్ చేశాను. ఈరోజు ఈ వీడియోలో వచ్చేసి కేవలం నా ఎక్స్‌పీరియన్స్. ఇందులో ప్రోస్ ఏంటి? కాన్స్ ఏంటి? దీన్ని పర్చేస్ చేయొచ్చా లేదా? వారంటీ విషయంలో మనకి ఎటువంటి ప్రాబ్లమ్స్ వస్తే వాటిని ఎట్లా అధిగమించాలి? అండ్ అలానే మీకు ఇన్‌స్టాలేషన్ చార్జెస్ ఎలా ఉంటాయి? ఎవ్రీథింగ్ కూడా ఈ వీడియోలో అయితే మాట్లాడుకుందాం. సో ఫస్ట్‌లీ వెన్ కమ్స్ టు ప్రోస్ విషయానికొస్తే మాత్రం నంబర్ 1 ప్రో వచ్చేసి కంపేర్ టు 5 స్టార్ మోడల్, ఏదైతే 4 స్టార్ మోడల్ మనం ఇప్పుడు ఏదైతే మనం యూజ్ చేసామో, ఏదైతే అన్బాక్సింగ్ రివ్యూ చేస్తున్నామో, ఈ మోడల్ అనేది లాట్ బెటర్. ఫస్ట్ ప్రో దీనికి అది ఏంటి అంత బెటర్ అంటే మాత్రం కూలింగ్ కెపాసిటీ. ఇందులో వచ్చేసి మనకి 5000 వాట్ కూలింగ్ కెపాసిటీ ఉంటే, ఏదైతే 5 స్టార్ మోడల్ ఉందో మనకి 4600 వాట్స్ ఉంటుంది. వాళ్ళు పెద్ద గొప్పగా చెప్తారు మీకు పవర్ బిల్ తక్కువ వస్తుందని. కోర్స్ మీకు కెపాసిటీ తగ్గినప్పుడు, కూలింగ్ కెపాసిటీ తగ్గినప్పుడు ఆబ్వియస్లీ పవర్ బిల్ అనేది తగ్గుతుంది. సో దట్ కూలింగ్ కెపాసిటీని మనం త్యాగం చేసి మనకి పవర్ బిల్ సేవ్ అవ్వడం అనేది పెద్ద గొప్ప విషయం కాదు. ఖచ్చితంగా ఫాస్ట్‌గా కూల్ అవ్వాలన్నా, ఎఫిషియన్సీ ఉండాలన్నా ఖచ్చితంగా కూలింగ్ కెపాసిటీ బెటర్ ఉండాలి. సింపుల్‌గా చెప్పాలంటే ఏదైతే 4 స్టార్ ఏసీ మనం రైట్ నౌ రివ్యూ చేస్తున్నామో, ఈ ఏసీ వచ్చేసి మనకి పర్ఫెక్ట్‌గా 1.42 టన్ ఉంటుంది. ఎగ్జాక్ట్‌గా ఏది మీకు 1.5 టన్ ఉండదు. ఇది 1.42 టన్ ఉంటుంది. అంటే అదే మీకు 5 స్టార్ మోడల్ గనక మీరు తీసుకున్నట్లయితే 1.31 టన్. సో ఖచ్చితంగా నాట్ రికమెండబుల్. ఈ ఇయర్ 2023 మోడల్ 5 స్టార్ మోడల్ అనేది డౌన్ గ్రేడెడ్ మోడల్. ఎట్టి పరిస్థితుల్లో మీరు దానికెళ్ళొద్దు. దట్ టూ మీకు 4000 ప్రైస్ అనేది హైగా ఉంది. సో స్కిప్ ఇట్. అండ్ సెకండ్ ప్రో గురించి మాట్లాడుకుంటే మాత్రం బిల్డ్ క్వాలిటీ అండ్ డిజైన్. ఫస్ట్‌లీ డిజైన్ అనేది మీకు చాలా అంటే చాలా ఎలిగెంట్‌గా ఉంటుంది అండ్ చాలా క్లాసిక్‌గా ఉంటుంది. మీకు గ్లాస్ ఫినిష్ గానీ, మీకు డిజైన్ గానీ ఎవ్రీథింగ్ పర్ఫెక్ట్‌గా ఉంటుంది. వెన్ కమ్స్ టు బిల్డ్ క్వాలిటీ, వెరీ స్ట్రాంగ్ బిల్డ్ క్వాలిటీ ఎస్పెషల్లీ కంపేర్ టు పానాసోనిక్. చాలా బెటర్ బిల్డ్ క్వాలిటీ అయితే మీకు ఏసీలో చూడడానికి ఉంటుంది. మీకు ఫ్యూచర్‌లో కూడా బాడీ సౌండ్ వచ్చే ఛాన్స్ అయితే నన్నని చెప్పుకోవచ్చు. ఎందుకు సేమ్ మోడల్ వీళ్ళు సేమ్ డిజైన్‌ని సేమ్ బిల్డ్ క్వాలిటీ తోటి ఒక 3 ఇయర్స్ నుంచి తీసుకొస్తున్నారు. నో ఇష్యూస్. మన దగ్గర 2020 మోడల్ నుంచి 21, 22, 23 మోడల్ కూడా మనం రైట్ నౌ యూజ్ చేస్తూనే ఉన్నాం కాబట్టి సో నో ఇష్యూస్. అండ్ ఇంకో విషయం వచ్చేసి కూలింగ్. సో నేను కూలింగ్ టెస్ట్ అయితే చేశాను. సో నా రూమ్ కండిషన్‌లో కూలింగ్ అనేది అండర్ 10 మినిట్స్‌లో మీకు కూలింగ్ అయితే అవుతుంది. సో దట్ మీకు కూలింగ్ అనేది కూడా చాలా ఫాస్ట్‌గా ఉంటుంది. ఒకవేళ మీకు 10 మినిట్స్ మీరు హెవీగా ఉన్న మీ ఇంట్లో వస్తువులు ఎక్కువగా ఉన్నాయనుకుంటే మాత్రం మీకు అప్పుడు హై కెపాసిటీలో పెట్టుకొని ఫాస్ట్‌గా చేసుకోవచ్చు. బట్ నార్మల్‌గా 24 పెట్టుకుంటే 30 డిగ్రీస్ ఉన్నప్పుడు నాకు 10 మినిట్స్‌లో కూల్ అవుతుంది. అకార్డింగ్ టు, ఎందుకంటే మాదంతా కబోర్డ్ సిస్టమ్ కాబట్టి పెద్దగా యాక్సెసరీస్ ఉండవు కాబట్టి ఫాస్ట్‌గా అవ్వచ్చు. మీకు ఒక 2, 3 మినిట్స్ అటు ఇటు డిఫరెన్స్ అయితే ఉంటుంది. కూలింగ్ కూడా నో ఇష్యూస్. ఇన్‌ఫాక్ట్ చాలా అంటే చాలా బెటర్ కూలింగ్ అయితే మీకు ఇందులో చూడడానికి ఉంటుంది. అండ్ ఇక వన్ మోర్ ఫీచర్ అండ్ వన్ మోర్ ప్రో వచ్చేసి 4 వే స్వింగ్. 4 వే స్వింగ్ అంటే మీకు ఇది వెర్టికల్‌గా అండ్ యాజ్ వెల్ యాజ్ హారిజాంటల్‌గా స్వింగ్ అవుతుంది. మీరు ఇంట్లో ఏసీని ఏ మూల పెట్టుకున్నా సరే మీకు కొంచెం వెర్టికల్, హారిజాంటల్ స్వింగ్స్ యూజ్ చేసి మనం ఈవెన్‌గా రూమ్‌లోకి అయితే కూల్‌నెస్ అయితే స్ప్రెడ్ చేయొచ్చు. సో అదొక మంచి విషయం. అండ్ ఇక అనదర్ ప్రో వచ్చేసి వీళ్ళు చెప్పేది ఏఐ డ్యూయల్ ఇన్వర్టర్ టెక్నాలజీ. అంటే ఏం లేదు, సింపుల్‌గా ఏఐ అంటే ఆర్టిఫిషియల్ ఇంటెలిజెంట్. అంటే మీకు బయట వెదర్‌ని బేస్ చేసుకొని మీ యొక్క ఫ్యాన్ స్పీడు అండ్ యాజ్ వెల్ యాజ్ టెంపరేచర్ అని అడ్జస్ట్ చేసుకుంటుంది. మోస్ట్‌లీ ఏ ఫ్యామిలీ ఎక్కువగా యూజ్ చేయం ఇది మనం. యూజువల్‌గా మనం 24 ఆర్ 23 ఏదో ఒకటి పెట్టుకొని అయితే యూజ్ చేస్తూ ఉంటాం. బట్ డ్యూయల్ ఇన్వర్టర్ టెక్నాలజీ వల్ల మీకు కూలింగ్ కెపాసిటీ బెటర్ ఉంటుంది. తక్కువ నాయిస్ ఉంటుంది. చాలా బెనిఫిట్స్ అయితే ఉంటాయి కంపేర్ టు
సింగిల్ ఇన్వర్టర్. అండ్ ఇక వన్ మోర్ థింగ్ వచ్చేసి మనకి 6-in-1 టెక్నాలజీతో వస్తుంది. 6-in-1 టెక్నాలజీ అంటే మీకు ఆల్రెడీ చాలా సార్లు ఎక్స్‌ప్లెయిన్ చేశాను. సేమ్ లైక్ లాస్ట్ ఇయర్ మోడలే పేరు మార్చేసి హై కెపాసిటీని విరాట్ మోడ్ అని తీసుకొచ్చారు. దేర్ ఈస్ నో మేజర్ డిఫరెన్స్. సింపుల్‌గా చెప్పాలంటే మీకు హై కెపాసిటీ దట్ మీన్స్ మీకు ఏదైతే మోడ్ ఉంటుందో విరాట్ మోడ్ అనేది. ఈ విరాట్ మోడ్ గనక మీరు క్లిక్ చేసినట్లయితే ఏసీ కెపాసిటీ 100% ఉంటే 110% హై కెపాసిటీతో మీకు కూల్ చేస్తుంది. ఆ తర్వాతకి 100 కెపాసిటీ, ఆ తర్వాతకి 80, ఆ తర్వాతకి 60, 40 అలా మీకు కెపాసిటీ తగ్గుతూ ఉంటుంది. దట్ మీన్స్ మీకు పవర్ కన్జంప్షన్ అనేది సేవ్ అవుతుంది. ఒకవేళ మీ ఇంట్లో ఎక్కువ మనుషులు లేరు, చిన్న రూమ్‌లో పెట్టుకున్నారు ఏసీ, మీకు దగ్గర దగ్గర 60% కెపాసిటీతో రన్ అయితే రూమ్ కూల్ అవుతుందనుకుంటే మాత్రం 60%లో పెట్టుకోండి 6-in-1 మోడ్‌లో. అప్పుడు ఏమవుతుందంటే మీకు ఇన్పుట్ పవర్ అనేది తక్కువ తీసుకుంటుంది. అండ్ సింపుల్‌గా చెప్పాలంటే మీకు తక్కువ టన్‌లో మీకు ఏసీ అనేది రన్ అవుతుంది కాబట్టి మీకు పవర్ బిల్ అనేది చాలా సేవ్ అవుతుంది. సో, నా యూసేజ్ కేస్‌కి అయితే నేనెప్పుడు హై కెపాసిటీలో యూజ్ చేస్తాను. ఎందుకంటే నేను వీడియో చేయాలనుకున్న హాఫ్ అన్ అవర్‌లో నాకు ఇమ్మీడియేట్ కూలింగ్ కావాలి కాబట్టి నాకు హై కెపాసిటీ పెడతాను. అండ్ దట్టు వీడియో షూట్ చేసేటప్పుడు ఏసీ అనేది కొంచెం టెంపరేచర్ ఎక్కువ పెంచుతాను కాబట్టి ముందే సూపర్ చిల్ అవ్వాలి కాబట్టి నేను హై కెపాసిటీ ఎక్కువ యూజ్ చేస్తాను. దట్ మీన్స్ విరాట్ మోడ్ అనేది. ఇట్స్ పర్సనల్ పర్స్పెక్టివ్. అండ్ ఇక వన్ మోర్ వచ్చేసి లైట్ ఆఫ్ అంటే ఇక్కడ మీకు బటన్ ప్రొవైడ్ చేశారు కదా. ఏదైతే డిస్ప్లే వీళ్ళు ప్రొవైడ్ చేశారో ఏసీలో ఇది మనకి మ్యాజిక్ డిస్ప్లే. వీళ్ళు పేరు అదే పెట్టారు. సింపుల్‌గా చెప్పాలంటే హిడెన్ డిస్ప్లే. డిస్ప్లే ఆన్ కావాలంటే ఆన్ చేసుకోవచ్చు, లేదంటే ఆఫ్ చేసుకోవచ్చు. నైట్ మీకు గనక ఇంట్లో పడుకునేటప్పుడు ఎటువంటి లైట్లు నచ్చని వాళ్ళు ఉంటారు. వాళ్ళకి కంటిన్యూయస్ డిస్ప్లే ఉంటాయి. ఇరిటేటింగ్‌గా ఉంటుంది కాబట్టి అట్లాంటి వాళ్ళకి ఇదొక మంచి ప్రో అయితే అవుతుంది. అండ్ ఎనదర్ ప్రో నాకు బాగా నచ్చేది ఎల్జీలో లో గ్యాస్ డిటెక్షన్. ఒకవేళ మీ ఏసీలో గనక గ్యాస్ అనేది తక్కువైందనుకోండి, సింపుల్‌గా డిస్‌ప్లేలో మీకు CH38 అని చూపిస్తుందనమాట. సో, ఎప్పుడైతే ఆ కోడ్ చూపిస్తుందో అప్పుడు మీకు మీ ఏసీలో గ్యాస్ అనేది లీక్ అయినట్టు లేదా తక్కువైనట్టు. ఆటోమేటిక్‌గా ఎవరైనా వచ్చి మీకు తగ్గింది రీఫిల్ చేయాలంటే మీరు అట్లాంటివి ఏం నమ్మొద్దు. సింపుల్‌గా ఒకవేళ తక్కువైతే మీకు అక్కడ చూపిస్తుంది. దెన్ ఓన్లీ మీరు రీఫిల్ చేయించుకోవచ్చు. అనవసరంగా 2, 3 వేల రూపాయలు వేస్ట్ చేసుకోవద్దు. ఖచ్చితంగా ఆ కోడ్ ఉంటే మీకు చాలా సేవ్ అయినట్టే. అండ్ ఇక వన్ మోర్‌ది వచ్చేసి స్మార్ట్ డయాగ్నోసిస్ ఉంటుంది. మీకు ఫ్రంట్ ప్యానెల్ దగ్గర కింద మీకు ఒక బటన్ లాగా ఉంటుంది. అది ప్రెస్ చేసి మీరు యాప్ ద్వారా మీరు సెట్ చేసుకున్నట్లయితే మీకు ఏదైతే ఇష్యూ ఉందో ఏసీలో అది అక్కడ చూపిస్తుంది. ఏ ఇష్యూ లేకపోతే మాత్రం మీకేం చూపించదు. ఏమైనా ఇష్యూ ఉంటే పర్టిక్యులర్ ఇష్యూ ఉందని చెప్పేసి మీకు అక్కడ చూపిస్తుంది. సింపుల్‌గా చెప్పాలంటే ఎవరో వచ్చి ఏదో వచ్చి చెప్పడం కన్నా స్ట్రెయిట్ అవే మీరు గ్యాస్ పోయినా లేకపోతే ఇంకేమన్నా ఏసీలో ప్రాబ్లమ్ ఉన్నా సరే స్ట్రెయిట్ అవే ఇక్కడి నుంచి అయితే చూసుకోవచ్చు. అదొక ప్రో. అండ్ ఇక కండెన్సర్ కాయిల్ గురించి మీకు చెప్పాను కదా ఆల్రెడీ. నవేడేస్ అన్నీ 100% కాపర్ కాయిల్‌తో వస్తున్నాయి. ఇందులో కూడా సేమ్. అండ్ ఏదైతే అవుట్‌డోర్ యూనిట్ ఫిన్స్ ఉన్నాయో వాటికొచ్చేసి మనకి బ్లాక్ ఓషన్ ఫిన్ కోటింగ్ అని చెప్తున్నారు. ఒక్కొక్కళ్ళు ఒక్కొక్క పేరు పెడతారు. ఫిన్ కోటింగ్ సింపుల్‌గా ఒకవేళ మీరు కోస్టల్ ఏరియాస్‌లో ఉంటారు ఎక్కువ. ఎటువంటి కండిషన్‌లో అయినా సరే మీకు ఈ ఏసీ అనేది సర్వైవ్ అవుతుంది. ఎటువంటి ప్రాబ్లమ్ ఉండదు. అండ్ ఇక వన్ మోర్ ప్రో వచ్చేసి నాకు బాగా నచ్చింది నాయిస్. ఈ ఇయర్ ఎస్పెషల్‌గా 2023 మోడల్స్ అన్నిట్లో కల్లా వన్ ఆఫ్ ది బెస్ట్ లో నాయిస్ ఉన్న ఏసీ ఇదే. 1.5 టన్నులు. 1 టన్‌లో మీకు 29, 26 డీబీలో కూడా ఉన్నాయి. ఈ 31 డీబీ ఇన్‌ఫాక్ట్ నేను బెడ్‌రూమ్‌లో యూజ్ చేస్తాను. నా మాస్టర్ బెడ్‌రూమ్‌లో నో సౌండ్ ఎట్ ఆల్ ఫ్రమ్ ఇండోర్ యూనిట్. ఒకవేళ మీరు హై ఫ్యాన్ స్పీడ్‌లో రన్ అయితే తప్పితే నార్మల్‌గా రన్నింగ్ 25 టెంపరేచర్ పెడతాం మేము. ఆ రన్నింగ్‌లో మాకు ఎటువంటి నాయిస్ అయితే లేదు. అండ్ ఇందులో ఈసారి ఈ ఇయర్ మోడల్‌లో వన్ మోర్ ప్రో నాకు అనిపించింది. అవుట్‌డోర్ యూనిట్ నాయిస్ మీరు చూసినట్లయితే లాస్ట్ ఇయర్ మోడల్‌లో గాని, 2021 మోడల్‌లో గాని నేను చెప్పినప్పుడు మీకు ఎక్కువగా వస్తుందని చెప్పాను. బట్ ఈసారి మాత్రం దీన్ని వీళ్ళు ఓవర్‌కమ్ చేశారని చెప్పుకోవాలి. ఈసారి మాత్రం అవుట్‌డోర్ యూనిట్ కూడా నాకు పెద్దగా నాయిస్ రావట్లేదు. ఎందుకంటే నేను బ్యాక్ టు బ్యాక్ పెట్టాను. ఇంకా పైకి కూడా పెట్టలేదు. బ్యాక్ టు బ్యాక్ పెట్టినా సరే నాకు అవుట్‌డోర్ యూనిట్ నాయిస్ హై కెపాసిటీలో రన్ అయ్యేటప్పుడు తప్పితే వేరే టైంలో నాకు ఎటువంటి ఇష్యూ అయితే లేదు. అది కూడా వన్ మోర్ ప్రో అని చెప్పుకోవచ్చు. అండ్ ఏదైతే ఫిల్టర్ వీళ్ళు ప్రొవైడ్ చేస్తారో టాప్‌లో ప్రొవైడ్ చేశారో వెరీ ఈజీ టు క్లీన్. మనం బాడీ ఓపెన్ చేయడం ఇట్లాంటివి లేకుండా సింపుల్‌గా ఫిల్టర్ రిమూవ్ చేసుకొని దాన్ని ఆరామ్‌సే మీరు క్లీన్ చేసుకొని మళ్ళీ పెట్టుకోవచ్చు. ఖచ్చితంగా ఫిల్టర్ అనేది ఎవ్రీ మంత్ లేదా 2 వీక్స్‌కి ఒకసారి క్లీన్ చేస్తూ ఉండండి. ఎక్కువ రోజులు క్లీన్ చేయకుండా ఉంచకండి. వెరీ ఈజీ టు క్లీన్. సింపుల్‌గా వాష్ చేయడమే మీరు ఏదైనా బ్రష్ పెట్టేసి మీరు ఎక్కువగా స్ట్రెయిన్ తీసుకోవాల్సిన అవసరం అయితే లేదు. ఖచ్చితంగా మాత్రం చేసుకోండి. ఎటువంటి ఫంగల్ ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయి. అండ్ ఇక వన్ మోర్ థింగ్ వచ్చేసి మెయిన్ ఇందులో నాకు బాగా నచ్చింది. చాలా బ్రాండ్స్ ప్రొవైడ్ చేస్తున్నాయి ఆఫ్‌కోర్స్ పీసీబీ వారంటీ. వారంటీ అనగానే మనకి 1 ఇయర్ కాంప్రహెన్సివ్ వారంటీ వస్తుంది. 10 ఇయర్స్ కంప్రెసర్ మీద వారంటీ వస్తుంది. బట్ పీసీబీ వారంటీ వెరీ వెరీ ఇంపార్టెంట్. పీసీబీ ఒక్కటే మెయిన్ కాస్ట్‌లీ థింగ్ ఏసీలో. వన్ ఆఫ్ ది మెయిన్ కాస్ట్‌లీ థింగ్ 14,000, 15,000 కాస్ట్ అయితే అవుతుంది. దానికి వీళ్ళు 5 ఇయర్స్ వారంటీ ఇస్తున్నారు. మీకు ఒకవేళ ప్రాబ్లమ్ వచ్చినా వితిన్ 5 ఇయర్స్ మీకు ఎటువంటి ప్రాబ్లమ్ ఉండదు. స్ట్రెయిట్ అవే వాళ్ళు రీప్లేస్ చేస్తారు.
సో ఇది మేజర్ ప్రో ఖచ్చితంగా. ఇది గనక లేకపోతే మాత్రం మనకి 1 ఇయర్ వారంటీ వస్తే మాత్రం పీసీ మీద ఆ తర్వాత ఖరాబ్ అయితే చాలా మనీ మనం ఇన్వెస్ట్ చేయాల్సింది ఉంటుంది. ఇది కూడా 1 మోర్ ప్రో. అండ్ ఆ తర్వాత పవర్ కన్జంప్షన్ ఏదైతే మనకి 4 స్టార్ మోడల్ ఉందో మనకి ఎగ్జాక్ట్ ఐసీ రేటింగ్ గనక మనం చూసినట్టయితే 4.62 వస్తుంది. మీకు చాలా లెస్ పవర్ అయితే అవుతుందన్నమాట. కంపేర్ టు మనకి 5 స్టార్ చూసినట్లయితే 5.1 ఉంది ఐసీ రేటింగ్. ఇది మనకి 4.62 ఉంది. ఆ స్మాల్ గ్యాప్‌లో గూడా ఇక్కడ ఏం చేశారంటే కూలింగ్ కెపాసిటీ తగ్గిచ్చేసారు అందులో. అందులో నాకు తెలిసి బెనిఫిట్ ఎట్టి పరిస్థితుల్లో 5 స్టార్ మర్చిపోండి. 4 స్టార్ పర్టిక్యులర్ మోడల్ ఇదైతే ఉందో మీకు కూలింగ్ కెపాసిటీ బెటర్ ఉంటుంది. పవర్ కన్జంప్షన్ కూడా తక్కువ ఉంటుంది. నో ఇష్యూస్. అండ్ ఇక ఆఫ్టర్ సేల్ సర్వీస్. ఎల్‌జీ ఆఫ్టర్ సేల్ సర్వీస్ మాత్రం నాకు కంపేర్ టు ఆల్ అదర్ బ్రాండ్స్ నాకు నచ్చుతుంది. ఎందుకంటే టైమ్ టు టైమ్ మీరు మర్చిపోయినా సరే వాళ్ళు సర్వీస్ కాల్ చేస్తారు. కాల్ చేసి మరి వాళ్ళు మీకు రిమైండ్ అయితే చేస్తారనమాట. సర్వీస్‌కి రమ్మంటారా అని చెప్పేసి. ఇన్‌ఫాక్ట్ నాకు 2023 మోడల్‌కి 1 మంత్‌కే వచ్చారు. నేను రీసెంట్‌గానే మీకు పానాసోనిక్ వీడియోలో చెప్పాను. నేనైతే వద్దని చెప్పాను. 1 మంత్‌లో ఏం చేస్తాం, ఒక 5 మంత్స్ తర్వాత చేపిస్తానని చెప్పి తెలిపారు. సర్వీస్ మాత్రం ఆఫ్టర్ సేల్స్ సర్వీస్ చాలా బాగుంటుంది. వాళ్ళంతా వాళ్ళు ఇనిషియేటివ్ తీసుకొని వచ్చేస్తుంటారు. బట్ వచ్చిన పర్సన్ నాలెడ్జ్‌డే కాదనేది బేస్డ్ అపాన్ ఏరియాని బట్టి చేంజ్ అయిపోతుందన్నమాట. మా దగ్గరికి వచ్చే పర్సన్ నాకు పర్సనల్‌గా తెలుసు కాబట్టి నాకు తెలుసు తను. బాగా చేస్తాడు. మీకు ఆల్రెడీ ఒక సర్వీస్ వీడియో కూడా చూయించాను. తనే వస్తారు ఎప్పుడొచ్చినా సరే. ఇది ఏరియా టు ఏరియా, పర్సన్ టు పర్సన్ వేరీ అవుతా ఉంటుంది. బట్ వెన్ కమ్స్ టు ఎల్‌జీ ఓవరాల్ సర్వీస్ పాయింట్ ఆఫ్ వ్యూ వెరీ గుడ్ సర్వీస్. వన్ ఆఫ్ ది మేజర్ ప్రో అని అయితే చెప్పుకోవచ్చు. అండ్ ఇక అన్ని ప్రోసే ఉన్నాయా, కాన్స్ లేవంటే మాత్రం ఉంది ఒకే ఒక కాన్. తరతరాలుగా వీళ్ళు ఈ కాన్‌ను ఎట్టి పరిస్థితుల్లో చేంజ్ అయితే చేయట్లేదు. ఏదైతే రిమోట్ ఉందో రిమోట్‌లో బ్యాక్ లైట్ లేదు. ఎవ్రీడే నైట్ నేను తిట్టుకునేది ఇదొకటే. లైట్స్ అన్ని ఆఫ్ చేసి పడుకుంటాము. నైట్ టెంపరేచర్ నేనైతే కొంచెం నాకు సైనస్ ప్రాబ్లమ్ ఉంది కాబట్టి నేను ఒక 1 అవర్, 2 అవర్స్ తర్వాత టెంపరేచర్స్ తగ్గిస్తా, పెంచుతా ఉంటాను. చాలామంది స్టేబుల్‌గా ఉంచుతారు 24, 25. మీకు ఇది అసలు పెద్ద కానే కాదు. పెట్టి పక్కన పడేస్తారు. బట్ నాలాంటోడికి ఏందంటే నేను చేంజ్ చేస్తా ఉంటాను, ఆఫ్ చేస్తా ఉంటాను కాబట్టి ఇక బండ గుర్తు ఇలా కళ్ళు మూసుకొని ఇలా నొక్కేయడమే తప్పితే ఇది డిస్‌ప్లే అయితే ఏం కనిపించదు. లేదా మొబైల్ పట్టుకొని డిస్‌ప్లే కొట్టుకొని మొబైల్ ఇట్లా లైట్ కొట్టి అప్పుడు హ్యాండిల్ చేయాల్సి ఉంటుంది. అదొకటి కొంచెం బ్యాటరీ ఇస్తే బాగుండేది. బ్యాక్ లైట్ రిమోట్ ఇస్తే. అది తప్పితే రిమైనింగ్ అంతా కూడా రిమోట్‌లో అన్ని ప్రోసే ఉంటాయి. మీకు ఆపరేటింగ్ గానీ, స్వింగ్ గానీ ఎవ్రీథింగ్ రిమోట్ నుంచి అయితే కంట్రోల్ చేయొచ్చు. అండ్ ఇక ఆ తర్వాతకి మెయిన్ వెరీ వెరీ ఇంపార్టెంట్ థింగ్ మీ అందరికీ చెప్పాల్సింది ఏసీ కొనేటప్పుడు వారంటీ ఎంత ఇంపార్టెంట్ అని చెప్పానో, వారంటీ క్లెయిమ్ కూడా అంతే ఇంపార్టెంట్. ఎందుకని అంత గట్టిగా చెప్తున్నా అంటే, వారంటీకి కొన్ని సెట్ ఆఫ్ రూల్స్ ఉంటాయి. ఈచ్ అండ్ ఎవ్రీ బ్రాండ్స్ అండ్ ఈచ్ అండ్ ఎవ్రీ ప్రొడక్ట్. ఈ పర్టిక్యులర్ ప్రొడక్ట్‌కి వచ్చేసి మీకు 2 సర్వీసెస్ అయితే ఇస్తారు, కంపెనీ ప్రొవైడ్ చేస్తుంది. మీరు వారంటీ క్లెయిమ్ చేసుకోవాలి. తర్వాత మీ ఏసీకి ఏదైనా ప్రాబ్లమ్ వచ్చింది వాళ్ళు గనక వారంటీ క్లెయిమ్ చేయాలంటే, ఖచ్చితంగా ఈ 2 ఫ్రీ సర్వీస్ వితిన్ ద ఇయర్ మీరు అవైల్ చేయాల్సిందే. సంవత్సరం లోపల మీరు 2 ఫ్రీ సర్వీస్ చేపిస్తే మాత్రమే మీకు ఈ వారంటీ ఉంటుంది. మీరు సర్వీస్ చేపించకుండా మీరు ఖరాబ్ చేసుకొని ఆహ్, వాళ్ళ దగ్గరికెళ్తే మాత్రం వాళ్ళైతే ఏం చేయరు. చేతులెత్తేస్తారు. ఫ్రీ సర్వీసెస్ మస్ట్ అండ్ షుడ్‌గా చేయించుకోండి. అది ఫ్రీయే కాబట్టి ఖచ్చితంగా చేయించుకోండి ఏసీకి. అదైతే మస్ట్ అండ్ షుడ్. అండ్ సెకండ్ థింగ్ వచ్చేసి ఏదైతే వారంటీ ఉంటుందో, మీరు ఏసీ మీద ఫిజికల్ డ్యామేజెస్ కనుకుంటే, అంటే మీరు కాకుండా ఏసీ వాళ్ళు కాకుండా థర్డ్ పార్టీ వాళ్ళని పిలిచి మీరు ఫిజికల్ డ్యామేజెస్ ఏర్పడినా, లేదా మీ అంతట మీరు ఓపెన్ చేసి ఫిజికల్ డ్యామేజెస్ ఏమైనా ఉన్నా వారంటీ క్లెయిమ్ అయితే అవ్వదు. ఫిజికల్ డ్యామేజెస్‌కి అదైతే చూసుకోండి. అండ్ ఇంకా వన్ మోర్ థింగ్ వచ్చేసి హై వోల్టేజ్. ఒకవేళ మీ ఇంట్లో వీళ్ళు చెప్తారు ఈ ఏసీ కాదు, ఈచ్ అండ్ ఎవ్రీ బ్రాండ్ స్టెబిలైజర్ ఫ్రీ ఆపరేషన్ అని చెప్తారు. డోంట్ బిలీవ్ దట్. అఫ్‌కోర్స్ అదేం చేస్తుందంటే మీకు ఫ్లక్చుయేట్ అయినప్పుడు ఫ్లక్చుయేట్ అయ్యే పవర్‌ని స్టేబుల్‌గా పంపించడానికి మాత్రమే ట్రై చేస్తుంది ఇది. బట్ కట్ ఆఫ్ అయితే చేయదు. సో హై వోల్టేజ్ వచ్చినప్పుడు ఈ ఏసీస్ వాళ్ళు ప్రొవైడ్ చేసిన ఏదైతే స్టెబిలైజర్ ఫ్రీ ఆపరేషన్ అంటున్నారో ఇది పనిచేయదు. హై వోల్టేజ్ వచ్చినప్పుడు ఖరాబ్ అయ్యే ఛాన్స్ ఉంటుంది. ఒకవేళ మీది హై వోల్టేజ్‌తో గనక మీ ఏసీ ఖరాబ్ అయితే వారంటీ క్లెయిమ్ అయితే అవ్వదు. బీ కేర్‌ఫుల్. సో దట్స్ వై నేను ఎప్పుడు మీకు చెప్పేది ఖచ్చితంగా మీరు స్టెబిలైజర్ యూజ్ చేయండి. ఒక 3000 ఎక్స్‌ట్రా అయితే అయింది. స్టెబిలైజర్ అనేది ఏం చేస్తుందంటే ఫ్లక్చుయేషన్ వచ్చినప్పుడు అసలు కట్ ఆఫ్ చేసేస్తది పవర్‌ని. ఏసీ వరకు పవర్ కూడా రాదు. ఇదేంటంటే పవర్‌ని స్టెబిలైజ్ చేస్తుంది కాబట్టి మీకు హై వోల్టేజ్ వచ్చినప్పుడు ఖరాబ్ అయ్యే ఛాన్సెస్ దండిగా ఉంటాయి. సో ఈ 3 మస్ట్ అండ్ షుడ్‌గా బ్రెయిన్‌లో పెట్టుకోండి. ఈ 3 మీరు ఫాలో అయితే మాత్రం మీకు వారంటీ అనేది అయితే క్లెయిమ్ అవుతుంది. అండ్ ఇక చాలామంది ఏసీ కొనేటప్పుడు ఇన్‌స్టాలేషన్ చార్జెస్ అయితే ఆలోచించరు. 40,000, 42,000 ఉండగానే కొనేస్తారు. అయిపోయిందనుకుంటారు. ఇన్‌స్టాలేషన్ చార్జెస్ సెపరేట్‌గా ఉంటాయి. రూ. 1,199 ప్లస్ జీఎస్టీ అంటే రూ. 1,450 మీకు ఇన్‌స్టాలేషన్ చార్జ్ ఉంటుంది. అది ఫ్రీ అయితే కాదు ఎట్టి పరిస్థితుల్లో. అండ్ అవుట్‌డోర్ యూనిట్ స్టాండ్స్ అయితే ప్రొవైడ్ చేయరు.
కంపెనీ అనేది. వీళ్ళు వచ్చే సర్వీస్ పర్సన్ తీసుకొస్తారు. సో, అదొచ్చేసి మీకు రూ. 850 ఉంటుంది. దగ్గర దగ్గర మీకు 2200, 2300 ఇన్‌స్టాలేషన్ కాస్ట్ అయితే అవుతుంది. ఎక్సెప్ట్ కాపర్ పైప్. ఒకవేళ మీరు ఎక్కువ దూరంలో పెట్టాలి అపార్ట్మెంట్‌లో ఉంటారంటే మాత్రం కాపర్ పైప్‌కి ఎక్స్‌ట్రా 1100 పర్ మీటర్ కాస్ట్ చేస్తారు. ఎన్ని మీటర్స్ పెరిగే కొద్దీ అన్ని 1100 యాడ్ అవుతా పోతా ఉంటుంది. ఇవన్నీ ముందే చూసుకోండి. అండ్ అవుట్‌డోర్ యూనిట్ స్టాండ్స్ చాలామంది ఆన్‌లైన్‌లో ఆర్డర్ పెడదాం, ఒక రూ. 100 తగ్గుతుందని చెప్పేసి చూస్తారేమో, అలా ఎప్పుడు చేయొద్దండి. ఎందుకంటే మీరు ఏసీ అనేది డెలివరీ అయినా, నాకు ఎల్జీ వాళ్ళు ఎస్పెషల్‌గా డెలివరీ అయిన రోజే నాకు సర్వీస్‌కొస్తారు. సో దట్ ఒకవేళ మీరు ఇవి ఆన్‌లైన్‌లో పెట్టేవి గనక డెలివరీ అయిన రోజుకి అవి డెలివరీ అవ్వకపోతే మాత్రం మీకు ఇబ్బందవుతుంది. రూ. 100 పోయేదే ఉండదు కాబట్టి బెటర్ సర్వీస్ పర్సన్స్ దగ్గరైతే తీసుకోండి. అండ్ చాలామంది చేసే ఫ్రాడ్ రీసెంట్‌గా ఎల్జీకి నాకు చేయలేదు. పానాసోనిక్ ఏసీకి వాళ్ళు నేను లేని ఇంట్లో వాళ్ళు రూ. 200 అవుట్‌డోర్ యూనిట్ స్టాండ్స్ ఫిట్ చేయడానికి అని చెప్పేసి ఎక్స్‌ట్రా తీసుకున్నారట. దట్ ఈస్ నాట్ గుడ్. అలా ఎవరికి ఇవ్వకండి. ఇన్‌స్టాలేషన్ చార్జెస్ అంటే అన్నీ కలిపే ఉంటాయి. హోల్ కొట్టినందుకు ఒకటి, స్క్రూ పెట్టినందుకు ఒకటి, లేకపోతే అవుట్‌డోర్ యూనిట్ స్టాండ్స్ పెట్టినందుకు ఒకటి, ఇవన్నీ ఏముండవు. ఓవరాల్‌గా ఇన్‌స్టాలేషన్ చార్జెస్ అనేది ఒకటే ఉంటుంది. ఇక ఫైనల్‌గా నువ్వు చెప్పన్నా, దీన్ని మేము పర్చేస్ చేయొచ్చా? రూ. 42,500కి ఇది వాల్యూ ఫర్ మనీయే కాదంటే స్ట్రెయిట్ అవే నా ఆన్సర్. ఈ ఇయర్ వచ్చిన మోడల్స్ అన్నిట్లో కల్లా వన్ ఆఫ్ ది గ్రేట్ వాల్యూ ఫర్ మనీ ఏసీ. స్ట్రెయిట్ అవే చెప్పగలను. వెన్ కంపేర్ టు వేరే మోడల్స్ చూసినట్టయితే కొన్ని ప్రైస్ ఎక్కువున్నాయి. ఇప్పుడు పానాసోనిక్‌లో కొంచెం బిల్డ్ క్వాలిటీ ఇష్యూ ఉంది. మీకు సూన్ మిగతా రివ్యూస్ అన్ని తీసుకొస్తాను. ఆ తర్వాతకి బిగ్గెస్ట్ కంపారిజన్ వీడియో తీసుకొస్తాను. ఈ ఇయర్‌లో ఏది బెస్ట్, ఏది కొనొచ్చు అనేది. బట్ యాస్ ఆఫ్ నౌ ఎల్జీ నేను వేరేవి చూస్తున్నాను కాబట్టి, ఈ పర్టిక్యులర్ మోడల్ ఎస్పెషల్‌గా 4 స్టార్ మోడల్ గ్రేట్ వాల్యూ ఫర్ మనీ. చాలా సార్లు కార్డ్ ఆఫర్ వస్తుంది. రూ. 40,000 మీకు విత్ కార్డ్ ఆఫర్ వస్తే ఇంకేం ఆలోచించొద్దు. ఈవెన్ దో రూ. 42,000కి గ్రేట్ వాల్యూ ఫర్ మనీ. డిస్క్రిప్షన్‌లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. అక్కడి నుంచి అయితే చెక్ చేసుకోండి. వీలైతే మన లింక్ యూజ్ అయితే పర్చేస్ చేయండి. ఎందుకంటే ఎన్ని ఏసీస్ పర్చేస్ చేశానో ఈ ఇయర్ అనేది నాకు తెలుసు. ఇంకెన్ని చేయాలో కూడా నాకు తెలుసు. సో, వెరీ హెవీ ఇన్వెస్ట్‌మెంట్. ఈ ఛానల్‌ని పైకి లేపాల్సిన బాధ్యత మీ చేతిలోనే ఉంటుంది. సింపుల్, మీరు పర్చేస్ చేసేటప్పుడు మీకు ఒక్క రూపాయి ప్రైస్ పెరగదు. మన లింక్ యూజ్ చేస్తే ఏంటంటే, మనకి మీరు మా లింక్ ద్వారా పర్చేస్ చేసినందుకు మాకు వాళ్ళు ఇంత ఫైనాన్షియల్ హెల్ప్ అనేది చేస్తా ఉంటారనమాట. సో, దానికోసమే మీకైతే ఎటువంటి ఒక్క రూపాయి కూడా పెరగదు. మోస్ట్‌లీ మన లింక్స్ అయితే యూజ్ చేయండి. ఏసీ అనే కాదు, మీరు ఏం పర్చేస్ చేయాలన్నా సరే మన లింక్స్ ఉంటాయి కదా! ఏదో ఒక లింక్ మీద క్లిక్ చేసి అయితే యూజ్ చేయండి. మోస్ట్‌లీ యూజ్‌ఫుల్ అయితే అవుతుంది. సో, వీడియో మీకు నచ్చిందనుకుంటున్నాను. ఇంకా మీకు డైకిన్ ఏసీ రివ్యూ, సామ్సంగ్ ఏసీ రివ్యూ, మిగతా ఈ పానాసోనిక్ ఇవన్నీ కూడా మీరు మిస్ అవ్వకుండా ఉండాలంటే మాత్రం ఖచ్చితంగా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. అండ్ ఇప్పటివరకు టెలిగ్రామ్ డీల్ ఛానల్ జాయిన్ అయిపోతే ఫాస్ట్‌గా జాయిన్ అవ్వండి. ఇట్లాంటి ఏసీస్ మొన్న ఇది 38,000 వచ్చింది. సో, అట్లాంటి లూట్ ఆఫర్స్ వచ్చినప్పుడు మీరు మిస్ అవ్వకుండా ఉండాలంటే మాత్రం కార్డ్ ఆఫర్స్ ఇవి. డీల్ ఛానల్‌లో జాయిన్ అవ్వండి. డిస్క్రిప్షన్ లింక్ ఉంటుంది. లేదా టెలిగ్రామ్‌లో టీఆర్టీ డీల్స్ అని సెర్చ్ చేయండి వస్తుంది. అందులో జాయిన్ అయినప్పుడు ఏమవుతుందంటే ఇన్‌స్టంట్ ఆఫర్ వచ్చినప్పుడు అక్కడ పోస్ట్ చేస్తాం. అది 1 అవర్ కూడా ఉండవు. కొన్ని 10 మినిట్స్‌లో ఔట్ ఆఫ్ స్టాక్ వెళ్ళిపోతుంటాయి. అట్లాంటివి మీరు లూట్ అయితే చేయొచ్చు. ఎనీవే థాంక్స్ ఫర్ వాచింగ్. బై బై. జై హింద్.